މުހިއްމުކަމެއް ދީގެން ކުރާނެ މަސައްކަތް ކަމުގަ ވެސް އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރަށް ހަމަ އެ ޔަގީންކަން ވެސް އަރުވަން. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު. ދުވަންޖެ. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ މިނިސްޓަރު. މި ފެލިވަރުގަ މި 4000 މެޓްރިކް ޓަން އަދި ކޯލްޑް ސްޓޯރޭޖް 200 މެޓްރިކް ބްރައިން ފްރީޒިން 2023ގަ އެބަވޭ ރިނަކް އިންޑިއާ ލިމިޓެޑް ކިޔާ ބަޔަކާ 20އާ 25 މިލިއަނާ ދޭތެރޭގަ ހަވާލު ކުރެވޭ. މީގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ މި ކީއްވެތޯ ލަސްވަނީ؟ މި އެބަ މިނިސްޓަރ ވިދާޅުވޭ ކެޕޭސިޓީ ބިލްޑް ކުރުމާ ވެލިއު އެޑް ކޮށްގެން ކަމަށް މަސްވެރިކަން ރަނގަޅު ކުރެވެން އޮތީ އެ ދާއިރާ. އެ އެއް ސުވާލު. އަނެއް ސުވާލަކީ، ލާމާ ތާޔާ ވަރަށް ބޮޑަށް އަސަރު ކުރާ ގޮތަށް މިބުނި ފަސޭހަތަކެއް ވާ ގޮތަށް ފުނައްޑޫ ކިޔާ ރަށެއް މި އެބައޮތް ފުނައްޑޫ ސަރުކާރުން ނަގާފަ. އެތަން ކީއްވެތޯ މި އެއްވެސް ވަރަކަށް މި ފަންކްޝަން ނުކުރެވެން މިއުޅެނީ؟ ދެން އެތާކަށް އެއީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިނިސްޓަރ ފުރުސަތު އަރުވަން ސުވާލަށް ޖަވާބު ދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ފެލިވަރުގަ މި ގާއިމް ކުރެވޭ ކޯލްޑް ސްޓޯރޭޖް މި އެވޯޑް ކުރެވިފަ މިވަނީ އިންޑިއާގެ ކުންފުންޏެއް، ރައިނެކް ކިޔާ ކުންފުންޏެއް. މީގަ އަނެއް ޑިލޭތަކެއް ހަގީގަތުގަ ވެސް އުޅޭ އެއް ސަބަބު އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ އިންޑިއަން އެލްއޯސީގެ ދަށުން ކުރިއަށް ގެންދާ މި އިންޑިއަން އެގްޒިމްގެ މި ފަންޑުގަ ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. މީގަ ލަސްވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ކުންފުނި އާ ދިވެހިރާއްޖެ. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރުމުގަ ވަކިން ހާއްސަކޮށް ލޮޖިސްޓިކަލީ މިހިރަ އުނދަގޫތައް މީގެ ކުރިން ކުންފުނި ތަހައްމަލްކޮށްފަ ނުވާތީއާ އެކީގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ދިޔަ ހަގީގަތުގަ އަދިވެސް ވަރަށް ގިނަ ދިމާވާ ކަންތައްތައް މި ހައްލު ކުރުމުގަ އެހެން ދިވެހިރާއްޖޭގަ ގާއިމްވެގެން މިތިބަ ކުންފުނިތަކާ ހިލާފަށް ތަންކޮޅެއް ލަސްކޮށް އުޅެނީ. އިނގޭތޯ؟ ދެން އަޅުމެން މިނިސްޓްރީން ވަކިން ހާއްސަކޮށް މިދަނީ ހަމަ މިފްކޯއާ އެކީގަ ވަރަށް ގާތުން މަސައްކަތް ކޮށްދެމުން. ވަކިން ހާއްސަކޮށް ލޮޖިސްޓިކްސް މި ޖެހޭ އުނދަގޫތަކުގަ މިނިސްޓްރީން ވަރަށް ބޮޑަށް ހަމަ އެކަންކަމަށް ހަމަ އިންޓަވީން ކޮށްގެން އެބޭފުޅުންނަށް ހަމަ އެހީތެރިކަން އެބަ ފޯރުކޮށްދޭ. އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ފެލިވަރު ކޯލްޑް ސްޓޯރޭޖަކީ ވަރަށް މުހިއްމު، އެތަނުގެ ކެޕޭސިޓީ އިތުރު ވެގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާތީއާ އެކީގަ ޑިސެމްބަރު އަޅުމެންނަށް މި ޔަގީން ކުރަނީ އިނގޭތޯ. މިހާރު އެންމެ ފަހުން އަޅުމެން މި ކޮންޓްރެކްޓް އެކްސްޓެންޝަނެއް މި ދެވުނު އިރުގަ އަޅުމެން މީދީ ނޮވެމްބަރާ ހިސާބަށް ދީފަ، ޑިސެމްބަރުގެ ކުރިއަށް އިރާދަ ކުރެއްވިޔާ މި މަސައްކަތް ނިމި، މިތަނުން ޚިދުމަތް އިރާދަ ކުރެއްވިޔާ މަސްވެރިންނަށް ދެވިގެން ދާނެ ކަން އަޅުން ފާހަގަކުރަން. ދެން އަނެއް ފުނައްޑު އިނގޭތޯ، ތާ އަތޮޅު ފުނައްޑުއަކީ އިރެއްގަ މަސްވެރިކަމުގެ ހަރަކާތްތަކެއް މި ހިނގާފަ އޮތް ތަނެއް. އެހެންނަމަވެސް އެތަން ހަމަ ވީރާނާ ވެފަ ހުރި ކަހަލަ ގޮތަކަށް މި ހުރީ ހުއްޓަ. އަޅުމެން މިވަނީ ހަމަ މި ޕްރައިވެޓް މި ކުންފުންޏަކަށް މި ފުނައްޑު އޮޕަރޭޝަނަށް ގެނައުމަށްޓަކާ ދީފަ. އެ ކުންފުނިން އަޅުމެންނަށް އެބަ ޔަގީންކަން އަރުވާ މި ޑިސެމްބަރުގަ ހަމަ އިނގޭތޯ، މަސްވެރިންގެ ދުވަހާ ދިމާކޮށް އެ ތަނަށް މަސް ގަތުމުގެ މަސައްކަތްތައް އެބޭފުޅުން ފައްޓަވާ. އޮޕަރޭޝަން ވާހަކައަކީ ފުނައްޑޫގެ އޮޕަރޭޝަން ފައްޓަވާނެ ކަމުގެ ޔަގީންކަން އެބަ ދެއްވާ. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރުގެ ދެ ސުވާލަށް ވެސް އަޅުގަނޑަށް ޖަވާބު އެރުވިއްޖެ ކަމަށް މި ޔަގީން ކުރަނީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ލަތީފް މުހައްމަދު. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޝަރީފް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުންމެން ހީކޮށްގެން މިއުޅެނީ މި ހުރިހާ ސަރުކާރުތަކަށް ވެސް ހައްލު ނުކުރެވުނު ކަމެއް މަސްވެރިންގެ ކަންކަމަކީ. އެހެންނަމަވެސް މިއަދު އެ މައްސަލަތައް ހައްލު ކުރެވުނީތީ ހަމަ އަޅުންމެން ވަރަށް އުފާވޭ. އެއާއެކު އަޅުގަނޑުގެ ސުވާލަކީ، ހާއަލިފަކީ މީގެ ކުރީގެ ވަރަށް މަސްވެރިކަން ހިސާބެއް، ހާއްސަކޮށް އަޅުގަނޑު ދާއިރާ ވެސް ހިމެނޭހެން. އެހެންވެ މިއަދު އަޅުގަނޑު ދާއިރާގެ ކެލާގަ ރައީސްގެ ވައުދެއް އެބަ އޮވޭ ކޭނިން ފެކްޓްރީއެއް ހަދާ އެތާ މަސްވެރިކަމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްދޭނެ ވާހަކަ. ކިހާ ހިސާބެއްގަ އެކަން ފެށޭނެތޯ؟ އެއީ އަޅުގަނޑުގެ ފަސްޓް ސުވާލަކީ. ދެވަނަ ސުވާލަކީ، ދާދި އިހަކަށް ދުވަހަކު މިހާރު މިނިސްޓަރ އަޅުގަނޑު ދާއިރާގަސް ވަރަށް ބައިވަރު ރުއްތައް އޮވޭ ހުރިހާ ރަށެއްގަ ވެސް. އެ ރުއްގަހަށް މިޖެހޭ މަޑީގެ މައްސަލަ ހައްލު ކުރުމަށް މިހާރު ތިބޭފުޅުން ހާއްސަ އީޖާދީއެއް ހޯދަން ތި އުޅެނީ. އެހެންވީމަ ކިހާ ހިސާބެއްގަ އެ ވަސީލަތްތައް އަޅުމެން ދާއިރާއަށް ލިބޭނީ ކޮން ދުވަހެއްގަތޯ ގާތްގަނޑަކަށް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަށް މެމްބަރާ އެކީގަ ދާއިރާއަށް ދިޔުމުގެ ފުރުސަތު އިހަކަށްދުވަހު ލިބިއްޖެ. އަދި އެ މެމްބަރަށް، އިއްޒަތްތެރި މެމްބަރަށް އެނގިވަޑައިގަންނަވާނެ އަޅުމެން ކެލާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވައުދުފުޅު ފުއްދުމަށްޓަކާ ހަގީގަތުގަ މިއޮތީ މި ފަސް ހެކްޓަރުގެ ބިން ކެލާގެ ބިމަށް އިތުރުކޮށްގެން މި މަސައްކަތް ކުރިއަށް ގެންދާ ގޮތަށް ބިން ހިއްކުމުގެ މަސައްކަތް މި އަދި ނުފެށޭތީއާއެކީގަ އަޅުމެންނަށް ސީދާ މި މަސައްކަތް ނުފެށި މިދަނީ. އެހެންނަމަވެސް އަޅުމެން މިހާރު ކެލާގެ އެތެރެއިން އަޅުމެންނަށް ބިމެއް އެލޮކޭޓް ކޮށްދޭތޯ އަޅުމެން ވާނީ މި އެދިފަ. ކެލާގެ އެތެރެއިން ބިމެއް އަޅުމެންނަށް އެލޮކޭޓް ކޮށްދެވިއްޖެ ކަމަށްވަންޏާ އަޅުމެންނަށް މިއޮތީ މި މަޝްރޫޢު ކުރިއަށް ގެންދެވޭ ގޮތަށް. ދެން މިތަނުގަ ހަމަ ވެލިއު އެޑިޝަން އެ ވިދާޅުވިހެން، އަނެއް މަސްވެރިކަމުގެ ވެލިއު އެޑިޝަން، މި ޕްރޮޖެކްޓް މި ވެލިއު އެޑް ކުރުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ޕްރޮޖެކްޓެއް މިދަންނަވާ ފަސް ސެކްޓަރުގަ ކުރިއަށް ގެންދެވޭނީ. އިނގޭތޯ؟ ދެން ރުކުމަޑީގެ ވާހަކަ ވިދާޅުވި. މި ރުކުމަޑީގަ އަޅުމެންނަށް ޖެހިގެން މިއުޅޭ މީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް މިހާރު ވަރަށް ބޮޑު މައްސަލައެއް. އިނގޭތޯ؟ ވަރަށް ގިނަ ރުއްތައް އެ ހުރީ މި ބަލި ޖެހިފަ. އަޅުމެން މި ބައްޔަށް ހައްލު ހޯދުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ޗައިނާގެ މި ސަރުކާރުގެ އެހީތެރިކަމާ އެކީގަ، މި ހާދާލް ހަނިމާދޫގަ ގާއިމް ކުރެވިފަ ހުރި ލެބޯޓްރީގަ މިހާރު ދާނެ، މިދަންނަވާހެން މި ހިސްޕިޑް ބީޓުލް މިއަށް މި ކިޔަނީ މި މަޑިއަށް އެޓޭކް ކުރާނެ އިތުރު މިދަންނަވާހެން ސޫތްޕެއް މި އާލާ ކުރަން މި ޖެހެނީ. އެ ސޫފި އާލާ ކުރުމަށްޓަކާ އެ ފެކްޓްރީއެއް ގޮތަށް މިހާރު އެ ލެބޯޓްރީ އަނެއް ފަންކްޝަން އެ ކުރަނީ މިކަމުގަ. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށްތަކަށް މި ޕްރޮވައިޑް ކޮށްދިނުމަށްޓަކާ މި ފެކްޓްރީ މިހާރު މިދަނީ މި އާލާ ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން. އަދި ކާމިޔާބު ތަހުލީލު ވެސް ކުރެވިއްޖެ. ހަމަ ކާމިޔާބު މި ތަހުލީލެއް ގޮތުގަ އަޅުމެންނަށް މި ފެނިގެން މިދިޔައީ. މިހާރު އަޅުމެން އެ ހިސާބުގެ ބައެއް ރަށްރަށަށް ބައެއް ކައުންސިލްތަކަށް އަޅުމެން މިދަނީ މި އަނެއް މިކަމަށް އެޓޭކް ކުރާ މިދަންނަވާހެން ސޫފި ކޮންމެސް ވަރަކަށް ހަވާލު ކުރަމުން މިދަނީ. އަޅުމެން މި ޔަގީން މި ކުރަނީ އިނގޭތޯ އިރާދަ ކުރެއްވިޔާ މި ދިވެހި ރުއްތައް މި ހައްލާ އެކީގަ، ރުއްތަކަށް ޖެހިފަ މިވާ ބަލި އަޅުމެންނަށް ސަލާމަތް ކުރެވިދާނެ ކަމަށް އަޅުމެންނަށް މި ޔަގީން މި ކުރެވެނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑުގެ ސުވާލަކީ ތިނަދޫގަ މިހާރު ގާއިމް ކުރަމުންދާ ކޯލްޑް ސްޓޯރޭޖްގެ މަސައްކަތް ނިންމާލާފަ އޭގެ ހިދުމަތް ލިބޭނީ ކިހާ ހިސާބަކަށްތޯ ވިދާޅުވެދެއްވާނެ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަމުން މަޖިލީހުގެ ނާއިބު ރައީސް ރިޔާސަތުގަ ދަންނަވާލަން. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ މި ސުވާލަކީ ތިނަދޫގަ ގާއިމް ކުރެވޭ ކޯލްޑް ސްޓޯރޭޖްގެ މަސައްކަތް ނިންމާ އެތަން އޮޕަރޭޝަނަށް ގެނެވޭނީ ކިހާ ތާކުތޯ؟ މި އަޅުމެން މި މަސްވެރިކަމުގެ ސިނާއަތުގަ ހުރި ވަރަށް ގިނަ މި ޕްރޮޖެކްޓްތައް އަޅުމެން ކުރިއަށް މިގެންދާ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް އަޅުމެން މިހުރީ މި ޑިސެމްބަރުގަ އޮޕަރޭޝަނަށް ގެނައުމަށްޓަކާ އަމާޒު ހިފާފަ. އެގޮތުން ތިނަދޫގަ ގާއިމް މި ކުރެވޭ 1000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖްގެ މަސައްކަތަކީ ވެސް ހަމަ އަޅުމެން އިރާދަކުރެއްވިޔާ މިދަންނަވާހެން މިއަހަރު ޑިސެމްބަރު މަހު އޮޕަރޭޝަނަށް ގެންނާނެ ޕްރޮޖެކްޓްގެ ވާހަކަ. ވަރަށް ގިނަ މަސައްކަތް އެތާނގަ އެބަހުރި ކުރަން. އެހެންނަމަވެސް އަޅުމެން ވަރަށް ބޮޑު ޓާސްކް ފޯސްއެއް އެކުލަވާލައިގެން ވެސް އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުމެން މިދަނީ ނިމުމަށް އަމާޒު ހިފާ އެގޮތަށް މަސައްކަތް ކުރަމުން. ދެން ތިނަދޫ ކޯލްޑް ސްޓޯރޭޖް މަސައްކަތް ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ލަސްވެސް ވެއްޖެ. ލަސްވާން ދިމާވި ސަބަބުތަކެއް ވެސް އެބަހުރި. އިއްޒަތްތެރި މެމްބަރު ވެސް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެ މަސައްކަތަކީ އެއްވެސް ހަގީގަތުގަ އެއްވެސް ޕްލޭނެއް ނެތި ނޫނިޔާމު އެއަށް ފައިސާ ހޯދާނެ ގޮތެއް ވެސް ނެތި ފަށާފަ މަސައްކަތެއް. އެ މަސައްކަތުގަ ޕްރޮކިއުމަންޓުގަ ވެސް ވަރަށް ގިނަ މައްސަލަތައް ހުރި. އިނގޭތޯ އަޅުމެން މިފްކޯއިން އެ މައްސަލަތައް މިހާރު ވާނީ އަޅުން އެނގިފައި ގޮތުގަ ވެއްޖެ އޭސީސީއަށް ވެސް ފޮނުވާފަ. އިނގޭތޯ ކޮރަޕްޝަން ވަރަށް ބޮޑަށް ހިނގާ އެކުލެވޭ މައްސަލައެއް ގޮތުގަ އަޅުންނަށް ފާހަގަ މި ކުރެވުނީ. އަދި ކޯލްޑް ސްޓޯރޭޖް ގާއިމް ކުރުމަށްޓަކާ، ކޯލްޑް ސްޓޯރޭޖަށް ބޭނުންވާ އިކުއިޕްމަންޓް ޕްރޮވައިޑް ކޮށްދިނުމަށްޓަކާ، މި އޭރުގަ މިފްކޯއިން މި ކޮމިއުނިކޭޓް ކުރަމުން ދިޔަ ނޫނީ މިފްކޯއިން އެއްބަސްވެފަ ކުންފުނި، ޗައިނާގެ ކުންފުނި އަޅުމެން އައިރުގަ ބައެއް އިކުއިޕްމަންޓްތައް ވެސް ހުރީ ނުފޮނުވާ މިދަންނަވާ ޒާތުގެ މައްސަލަތަކެއް އެކަމުގެ ތެރޭގަ ހިމެނޭތީއާ އެކީގަ. އެހެންނަމަވެސް އަޅުމެން އައިސް ޗައިނާ މިކޮޅުގަ ހުރި މިކޮޅުގަ މި ހުންނަވާ ސަފީރާ އަވެސް ގުޅިގެން މަސައްކަތްތަކެއް ކޮށްގެން ސަރުކާރު، ޗައިނާ ސަރުކާރާ އަޅުމެންގެ މިދަންނަވާހެން ވުޒާރާޔާ މިފްކޯއާ އެކީގަ ކުރެވުނު މަސައްކަތްތަކުގެ އަލީގަ އިރާދަކުރެއްވީތީ އަޅުމެންނަށް އެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދެވޭ ގޮތް ވެސް ވި. ވަރަށް ގިނަ ދުވަހު މަޑު ޖެހިފަ އޮތުމަށްފަހު. އެހެން މިދެންނެވީ އިރާދަކުރެއްވިޔާ މި އެ މަސައްކަތް އަޅުމެން މި ޑިސެމްބަރު މަހު ނިންމާ އޮޕަރޭޝަނަށް ގެނައުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ކުރެވެމުން މިދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއް ލަތީފް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. 2018 އިން 2023 އަށް ވެރިކަން ކުރި އެމްޑީޕީ ސަރުކާރުން ދިއްދޫގެ ވެފައިވާ ވައުދެއް އައިސް ޕްލާންޓެއްގެ ހިދުމަތް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހާލިފު އަތޮޅުގެ ރައްޔިތުންނާ ދިވެހިރާއްޖޭ ހުރިހާ ރައްޔިތުންނަށް ދޭނެ ކަމަށް ޔަގީންކަން. ވެރިކަން ނިމިގެން ދިޔައިރު އައިސް ޕްލާންޓްގެ އެއްވެސް މަސައްކަތެއް ނުކުރެވިފަ ހުރުމާއެކު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އެ މަސައްކަތް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން، އަލުން އެކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ އޮތީ. މިނިސްޓަރ ކިހާ ހިސާބަކަށްތޯ އެ މަސައްކަތް ގޮސް އޮތީ؟ ކިހިނެއްތޯ އޮތީ މިހާރު އެ މަސައްކަތް؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މީގެ ކުރިން ރަސްދޫގެ އައިސް ޕްލާންޓާ ގުޅިގެން އަޅުގަނޑު އެރުވި ޖަވާބުގަ، ޖަވާބެކޭ އެއްގޮތަށް ހަމަ މި ދިއްދޫގެ އައިސް ޕްލާންޓަކީ ވެސް އެއީ ސައުދީ ފަންޑުން ކުރިއަށް ގެންދިޔުމަށްޓަކާ ދެފަހަރަކަށް އަޅުމެންނަށް އިއުލާނު ކުރެވި. އެހެންނަމަވެސް އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ ގޮތް ނުވެ. މިދެންނެވީ އެންމެ ފަހުން އިއުލާނު ކުރެވުނު ފަހަރު ވެސް އެ މަސައްކަތް އެވޯޑް ކުރެވޭވަރުގެ މި ރިކުއަރމަންޓް ހަމަވާވަރުގެ ކުންފުންޏެއް ކުރިމަތިލާފަ ނުވާތީއާ އެކީގަ އަނެއްކާވެސް މި ރީބިޑަށް މި ދާތީއާ އެކީގަ އަޅުން ވާނީ އެ މަސައްކަތް އަވަސް ކުރުމަށްޓަކާ ކޮންޓްރެކްޓް ފައިނޭންސް އުސޫލުން އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް މި ހޯދާފަ. އަޅުން ކުރިން ދެންނެވި 11 އައިސް ޕްލާންޓްގެ ތެރޭގަ ދިއްދޫ އައިސް ޕްލާންޓް ވެސް މި ހިމެނޭނެކަން މި އަޅުން ހަމަ މި ފުރުސަތުގަ ހަމަ ދަންނަވަން. އަޅުމެން މި ބަލަނީ މި މަސައްކަތްތައް އިނގޭތޯ މި 11 އައިސް ޕްލާންޓްގެ މަސައްކަތް އަންނަ ފެބްރުއަރީއަށް މަސައްކަތް ނިންމާ އެ އައިސް ޕްލާންޓްތައް އޮޕަރޭޝަނަށް ގެނެވޭތޯ އަޅުމެން މި މަސައްކަތް މި ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު މި ސުވާލަކީ، ހުޅުމާލެ އުތުރަކީ ވަރަށް ބޮޑު އާބާދީއެއް ދިރިއުޅޭ ތަނަކަށް ވާތީވެ، ހުޅުމާލެ އުތުރުގަ މަސް މާރުކޭޓުގެ ހިދުމަތެއް ދެވޭނީ ކޮން ދުވަހަކުތޯ؟ ދެވަނަ ސުވާލަކީ، ހުޅުމާލެ އުތުރަކީ ވަރަށް ބޮޑު އާބާދީއެއް ދެކުނަށް ނިސްބަތްވާ ރައްޔިތެއް އުޅޭ ތަނަކަށް ވާތީވެ، އަޅުގަނޑަށް މި ސުވާލު ކޮށްލަދިނުމަށް އެދިފައިވާތީ، އެއީ ދެއްވަދޫ ބޮއްޔާ ތިނަދޫ ބޮއްޔާ ދޭތެރޭގަ ބޮއްޔެއް އަޅާ ވާހަކަ އެބައޮތް މި ރައީސްގެ ވައުދުފުޅުގެ ތެރޭގަ. މިކަން ކުރިއަށްދާނީ ކިހާ ހިސާބެއްގަތޯ؟ ދެން މޫދާ ގުޅުން ހުރި މަސައްކަތެއް ވީމަ، އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ހުޅުމާލެ އުތުރުގެ ސިމެންޓް ޓްރެކެއް ވެސް އަޅުވާ ދެއްވާފިއްޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލޭގަ މި މަސް މާރުކޭޓެއް އިރާދަކުރެއްވިއްޔާ އެބަ ގާއިމް ކުރެވޭ. މި ކަންނެލި މި ޕެކިން ފެސިލިޓީ ގާއިމް ކުރެވޭއިރުގަ އެތަނުގަ މިހާރު ހުޅުމާލޭގަ އެހުރި މަސް މާރުކޭޓް، ޒަމާނީ މަސް މާރުކޭޓަކާ އެކީގަ އިރާދަކުރެއްވިއްޔާ އެ އިމާރާތުގަ ނޫނިއްޔާ އެ އިމާރާތުގެ ތިރީގަ މި ގާއިމް ކުރެވިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ޔަގީން ކުރަނީ މާލޭ މަސް މާރުކޭޓަށް ވުރެ ކުރީގަ ހުޅުމާލޭ މަސް މާރުކޭޓުގެ ހިދުމަތްކަމަށް މި ފެށިގެން ދާނެ. އާދެ، ދެން ވިދާޅުވި ދެއްވަދޫ ކައިރި އަޅާ ބޮއްޔެއްގެ ވާހަކަ އަޅުގަނޑަށް ކުޑަކުޑަކޮށް މި ދޭހަވި އެކަހަލަ ގޮތަކަށް، މި އެއީ ސްޕޯޓްސް ފިޝިން ބޮއްޔެއްކަމަށް އަޅުގަނޑު މި ބަލަނީ. ސްޕޯޓްސް ފިޝިން ކަނދުފަތިތައް ހުވަދޫގަ މި މަސް ކެނޑިފަ ހުރި މަސް ކަނދުފަތިތައް އަޅުމެން އެންމެ ފުރަތަމަ މި ގާއިމް މި ކުރާނީ. އިނގޭތޯ؟ އެހެންވީމަ އެންމެ އިސްކަމެއް އަޅުމެން ދޭނީ ހުވަދު އަތޮޅުގަ އަޅުމެންނަށް ލިބިފަ ހުރި ސްޕޯޓްސް ފިޝިން ފެޑް ނޫނިއްޔާ އަޅުމެން މި ކިޔާ މި އަނެއް ވަދު ކަނދުފަތިތަކަށްވުރެ ބޮޑަށް އަޅުމެން މަސް ކަނދުފަތިތަކަށް އަޅުމެން އިސްކަން ދޭނީ. ވަކިން ހާއްސަކޮށް ކެނޑިފަ ހުރި ކަނދުފަތިތަކަށް. އާ ކަނދުފައްޗެއް އަޅަން ހުވަދުއަކުން އަޅުމެންނަކަށް ރިކުއެސްޓެއް ނެތް. މިދެންނެވި ކެނޑިފަ ހުރި ކަނދުފަތިތައް ފިޔަވާ އާ ޕޮޒިޝަނެއްގަ ކަނދުފައްޗެއް އަޅާކަށް އަޅުގަނޑަކަށް މި ރިކުއެސްޓެއް ލިބިފަކާ ނެތް. އެހެންވީމަ ކެނޑިފަ ހުރި ކަނދުފަތިތަކަށް އަޅުމެން އިސްކަން ދޭނަން. އެއަށްފަހު އައިސް ހުރި އާ ވަދު ކަނދުފަތީގެ ރިކުއެސްޓްތަކަށް އަޅުމެން ކޭޓަ ކުރާނީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް މަސްގަތުމުގެ އަގު ބަދަލުކޮށްފި. މަސްވެރިންނަށް ފައިސާ ވެސް ދޭން ފަށާ އެ ވައުދު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ފުއްދަވާފި. ސުވާލަކީ، މި ސަރުކާރުގެ މަސްވެރިންނަށް ކިތައް މިލިއަން ރުފިޔާ ދެއްވާފަ ވޭތޯ؟ މަސްވެރިންގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ކިތައް ކަންތައްތައް މަސްވެރިންނަށް ކޮށްދެއްވާފިތޯ؟ ދެވަނަ ސުވާލަކީ، ފުވައްމުލަކު ސިޓީގަ ވެސް އަޅާފަވާ ދެ ކަނދުފަތި ވެސް މިހާރު ކެނޑިގެން ގޮސްފަތާ އެތައް ދުވަސްތަކެއް ވެއްޖެ. އެ ކަނދުފަތިތައް އަލުން އަޅާ ދެވޭނެ ތާރީހަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. އާދެ، މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އާދެ، މި އަޅުން ފުރަތަމަ އެންމެ ފަހު މި ސުވާލަށް އަޅުން ޖަވާބު އަރުވާނީ. މި ފޯމުލަހުގެ މި ކަނދުފަތިތައް ވެސް އަޅުގަނޑު އައިފަހުން ވެސް ފޯމުލަހުގަ މި އަނެއް ދެފަހަރަށް ރީއިންސްޓޯލް ކޮށްފިން ކަނދުފަތި. އިނގޭތޯ؟ ދެފަހަރަށް ފޯމުލަހުގަ މި ރީއިންސްޓޯލް ކޮށްފިން. އަދި އެންމެ ފަހުން ރީއިންސްޓޯލް ކުރެވުނު ފަހަރު އަޅުން ފާހަގަކުރަނީ ތަންކޮޅެއް އަވަހަށޭ ކަނޑައިގެން ގޮސް އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ މީގަ އަޅުމެން މިދަންނަވާހެން މީގެ އެއްކަމަކަށް އަޅުމެން މި އަނެއް ފަރުމާ ސްޓްރެންތަން ކުރުމުގެ މަސައްކަތް އެބަ ކުރަމޭ. ދެން ފޯމުލަހުގެ ކަނދުފަތިތައް އެޅޭނީ ކިހާ ތާކުތޯ؟ އަޅުން އުއްމީދު މި ކުރަނީ ހަމަ އަޅުމެން މި ދަތުރު ފަށާފަ ހަމަ ފުރަތަމަ ހަމަ މި ދެކުނުގަ މި މަސްވެރިކަން މިވަގުތު ހަމަ ރަނގަޅު، އަބަދުވެސް ދެކުނުގަ މަސްވެރިކަން ރަނގަޅު ކަމަށް ވާތީއާ އެކީގަ ވަކިން ހާއްސަކޮށް ފޯމުލަހުގަ ކަނދުފައްޗަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރާ މި ރަށެއް. މަސްވެރިން ވަރަށް ކަންބޮޑުވޭ ފޯމުލަހު ކައިރިން އެއްވެސް ކަނދުފައްޗެއް ކަނޑައިގެން ގޮސް ކަމަށް ވަންޏާ. މިވަގުތު ދެ ކަނދުފަތި ފޯމުލަހު ކައިރިން، ތިން ކަނދުފަތި އޮންނަ ތަނުން ދެ ކަނދުފަތި ކަނޑައިގެން ގޮސް މިއޮތީ. ދެ ކަނދުފަތި އަޅުމެން އިރާދަކުރެއްވިއްޔާ މި ހަމަ ވަރަށް އަވަހަށް ގާއިމް ކޮށްދޭނަން. އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު މީގަ މި ޑޭޓްތައް ވެސް ޝެޑިއުލް ވެސް އަޅުގަނޑު ހިއްސާ ކުރާނަން. ދެން ވިދާޅުވި އަނެއް މަސްވެރިންނަށް މިހާތަނަށް ކިހާ ފައިސާއެއް އަޅުމެންނަށް ދެވި. ވަރަށް ބައިވަރު ފައިސާ ދެވިއްޖެ. ބިލިއަނުން އަޅުމެންނަށް ފައިސާ ދެވިއްޖެ. މަސްވެރިން ބާނާ މަހަށް އަޅުމެން ފައިސާ މި ދެނީ. ރަނގަޅު ވާހަކަ. އަޅުމެން ކީއްވެގެންތޯ މަސްވެރިން ބާނާ މަހަށް ފައިސާ ދޭ ވާހަކަ ބުނަނީ ނޫނިޔާމު މިފްކޯއިން އެގޮތަށް އިއުލާނު ކުރަނީ؟ އެއީ ވަރަށް ގިނަ ނޫސްތަކުން އަބަދުވެސް އަޅުމެންނާ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ކުރާ ސުވާލަކަށް ވާތީއާ އެކީގަ އެ މައުލޫމާތު އަޅުމެން ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ މި މައުލޫމާތު ފޯރުކޮށްދެނީ. އިނގޭތޯ؟ އަދި އިއްޒަތްތެރި މެމްބަރުން ވެސް އަދި މަސްވެރިން ވެސް ބޭނުންފުޅުވޭ އެ މައުލޫމާތު އެގޮތަށް ލިބެން. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާ މި ޖޫން މަހުގެ ނިޔަލަށް އަޅުމެންނަށް މި ސަރުކާރު އައިއްސަ ގާތްގަނޑަކަށް 1.4 ބިލިއަން ރުފިޔާ މިހުރީ މިފްކޯއިން މަސްވެރިންނަށް މިއަހަރު މިދެންނެވި އަޅުމެން މުޅިން އައިއްސަ މި އަނެއް މި ބަރާބަރަށް ފައިސާ ދޭން ފެށިފަހުން އިނގޭތޯ؟ 1.4 ބިލިއަން ރުފިޔާ ގާތަށް އަޅުމެންނަށް މަސްވެރިންނަށް މިހާރު ވާނީ ފައިސާ ދޫކުރެވިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އަޝްރަފް. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ތާހިރު ނިލަންދޫގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ކޯލްޑް ސްޓޯރޭޖްގެ އަމަލީ މަސައްކަތް ފެށުމަށް ހަމަޖެހިފައި ވަނީ ކޮން ދުވަހަކުތޯ؟ ދެވަނަ ސުވާލަކީ، މޫސުން ގޯސްވުމުގެ ސަބަބުން ކަނޑޫދޫގެ ދަނޑުވެރިންނަށް ވަނީ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަ. އަދި ކަނޑޫދޫގެ އިތުރުން ރާއްޖޭގެ އެކި އެކި ހިސާބުތަކުގަ ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށްވެސް މިފަދަ ގެއްލުންތައް ދަނީ ލިބެމުން. އެހެންކަމުން އަޅުގަނޑު ސުވާލަކީ، މިފަދަ ފަރާތްތަކަށް މިނިސްޓްރީގެ ފަރާތުން ނުވަތަ ސަރުކާރުގެ އެއްވެސް ވުޒާރާގެ ފަރާތުން އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ދޭން ހަމަޖެހިފައިވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުރަތަމަ ސުވާލެއް ގޮތުގަ ކުރެއްވީ، ހިލަންދޫގަ ގާއިމްކުރާ ކޯލްޑް ސްޓޯރޭޖް، 200 ޓަނު ކޯލްޑް ސްޓޯރޭޖްގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ފެށޭނެ. މިހެން މި ދަންނަވަނީ މިހާރު އަޅުމެން ވާނީ، ޔައުނީ އިކޮނޮމިކް ކައުންސިލުން ވެސް މި ހޯދަންޖެހޭ އެޕްރޫވަލް ހޯދާފަ. އެ އެގްރިމެންޓުގަ ސޮއިކުރުމަށްޓަކާ މިހާރު ވާނީ މި ފިނޭންސް މިނިސްޓްރީއަށް، ފިނޭންސް މިނިސްޓްރީގެ ވިސްނުމެއް އޭގަ ހޯދާލުމަށްޓަކާ ފޮނުވާލާ. އަޅުމެން މި އުއްމީދު ކުރަނީ މި ހަފްތާ ތެރޭ އަޅުމެންނަށް މި އަނެއް އެ ފިނޭންސް މިނިސްޓްރީގެ ކޮމެންޓް ލިބޭނެ ކަމަށް. އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މި މަސް ތެރޭގަ އަޅުމެންނަށް ބަޔަކާ ހަވާލު ކުރެވޭނެ މަސައްކަތް. އިނގޭތޯ؟ މި މަސް ތެރޭގަ އަޅުމެންނަށް ބަޔަކާ ހަވާލު ކުރެވިއްޖެ ކަމަށް ވަންޏާ މިއަންނަ އަހަރު މެދާ ހިސާބަށް ދިޔުމަށް ކުރިއަށް އަޅުމެންނަށް އެ ކޯލްޑް ސްޓޯރޭޖް މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ނިންމާލެވޭނެ. ދެން ކުރެއްވި ސުވާލަކީ އިއްޒަތްތެރި މެމްބަރު ވެސް މި ފަހަރު ވިއްސާރަޔާ އެކީގަ އަޅުގަނޑަށް ވެސް ހަމަ ގުޅުއްވި. މިކަމުގަ މީގަ އެންމެ މުހިއްމު ދައުރެއް މި އަދާކުރަނީ ޑިޒާސްޓަރ މެނޭޖްމަންޓް. އިނގޭތޯ؟ ދަނޑުބިންތަކަށް މި ލިބޭ ގެއްލުމުގަ އަޅުންމެން އެ އެސެސްމަންޓްސް ހަދާދިނުމުގެ މި އެހީތެރިކަން ފޯރުކޮށްދެން. އެހެންނަމަވެސް މީގަ ބަދަލެއް ދޭކަމަށް ވަންޏާމު، ބަދަލު ދިނުމުގެ ކަންތައްތައް މި އޮންނަނީ ޑިޒާސްޓަރ މެނޭޖްމަންޓް އާއްމުކޮށް މި ކަންތައްތައް މި ކުރައްވަނީ. އަޅުގަނޑުމެން ޔަގީންކަން އަރުވަނީ މިފަދަ އެސެސްމަންޓެއް ހެދުމުގަޔާ، އަދި މިކަން މިދަންނަވާހެން ކަމާ ގުޅުންހުރި ފަރާތްތަކުގެ ސަމާލުކަމަށް ގެނައުމަށްޓަކާ ކޮށްދޭންޖެހޭ ހުރިހާ ޓެކްނިކަލް މަސައްކަތްތަކެއް އަޅުމެން ކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަރުވަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އަޅުގަނޑު ދާއިރާ ހިމެނޭ މީމު އަތޮޅުގަ އޮތް ތިން ކަނދުފައްޗެއް ކަނޑައިގެން ގޮއްސަ ވޭ. އެއީ ކޮޅުފުށީގެ ކައިރީގަ އަޅާފަ އޮތް ބޮއެ. ދެން ހަމަ އެއާއެއްކޮށް މި މުލަކު ކަނދުފަތިވެސް. އޭގެ އިތުރަށް މި ވޭވަށުގަ ގާއިމްކުރަން ހަމަޖެހިފަ އައިސް ޕްލާންޓުގެ އަދާހަމަ މައުލޫމާތާ ހަމަ އިންވެގެން އޮންނަ މުލަކުގަ ގާއިމްކުރަން ހަމަޖެހިފައިވާ ކޯލްޑް ސްޓޯރޭޖާ ބެހޭ މަޝްރޫޢުގެ އަދާހަމަވެސް ދެއްވުމަށް މިނިސްޓަރަށް ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މި ކަނދުފަތީގެ ކަންތަކުގަ މިއުޅެނީ ހަމަ އިއްޒަތްތެރި މެމްބަރުގެ އެ ސުވާލާ އެހެން ބޭފުޅުންގެ ސުވާލު އިނގޭތޯ ހަމަ މީމު އަތޮޅުން ވެސް އަޅުމެންނަށް ދެ ކަނދުފައްޗެއް ކަނޑައިގެން ގޮއްސަ ހަމަ މި މަސްވެރިންގެ ފަރާތުން އަޅުމެންނަށް އެބަ އާދެ. އަޅުމެން ހަމަ މި ކީކޭ ދަންނަވާނީ އިސްކަން ދޭންޖެހޭ މީމު އަތޮޅުގެ މަސްވެރިކަން ވެސް މިއޮތީ ވަރަށް ބޮޑަށް ކަނދުފައްޗަށް ބަރޯސާވެފަ ކަމަށް ވާތީއާ އެކީގަ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން އަޅުމެން އިރާދަކުރެއްވިއްޔާ މީމު އަތޮޅުގެ ދެ ކަނދުފަތި އަޅުމެން ރީއިންސްޓޯލް ކޮށްދޭނަން. ހަމަ އެއާއެކީގަ މި ވޭވަށުގަ ކުރިއަށް މިދާ މި އައިސް ޕްލާންޓް، މި ވޭވަށުގަ ކުރިއަށް މިދާ 60 ޓަނުގެ އައިސް ޕްލާންޓެއް އެ ގާއިމް ކުރުމުގެ މަސައްކަތް ވޭވަށުގަ ކުރިއަށް އެބަދޭ. އެ ސިވިލް މަސައްކަތް ފެށިފައި ހުރި މިހާރު ޕްލާންޓަށް އޯޑަރު ދީފަ އިންކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު މި ލިބެނީ އިނގޭތޯ. އެހެންވީމަ ވޭވަށުގެ އައިސް ޕްލާންޓަކީ ވެސް އަޅުމެން މި އަހަރުގެ ނިޔަލަށް ނިންމަން އަމާޒު ހިފައިގެން މަސައްކަތް ކުރާ އައިސް ޕްލާންޓެއް ކަމުގަ ދަންނަވަން. ދެން މިއޮތީ މީމު އަތޮޅު މުލަކުގަ ކުރިއަށް މިގެންދާ ކޯލްޑް ސްޓޯރޭޖާ އަދި މީމު އަތޮޅު މުލަކުގަ ކުރިއަށް ގެންދާ ހަމަ އައިސް ޕްލާންޓުގެ މަސައްކަތް އިނގޭތޯ. ކޯލްޑް ސްޓޯރޭޖް މަސައްކަތް މިވަނީ ސައުދީ ޕާޓީއަކާ ހަވާލުކުރެވިގެން މަސައްކަތް، އަމަލީ މަސައްކަތް ކުރިއަށް އެބަ ދޭ އިނގޭތޯ. އަޅުމެން މި އުއްމީދު މި ކުރަނީ، ކުރިން ދެންނެވިހެން ރައިނެކް ގޮތަށް މި ކުންފުންޏަކީ ވެސް މީ ހަމަ ދިވެހިރާއްޖޭގަ އަލަށް މި ކަހަލަ ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދާ ކުންފުންޏެއް. އެހެންނަމަވެސް އަޅުމެންނަކަށް މީގަ ފައްޓަން އެވީ ލަސްތައް، އެއީ ދެން އިދާރީ ލަސްތަކެއްގެ ގޮތުގަ އަޅުމެން މި ފާހަގަ މިކުރަނީ ސައުދީ ފަންޑުގެ ޕްރޮޖެކްޓަކަށް ވާތީއާ އެކީގަ ފައްޓަން އެވީ ލަހެއްވީ. އެހެންނަމަވެސް މަސައްކަތުގަ ހަމަ ބާރު ސްޕީޑުގަ މި މުލަކުގެ ކޯލްޑް ސްޓޯރޭޖް މަސައްކަތް ކުރިއަށް އެބަދޭ. އަދި ހަމައެއާއެކީގަ މުލަކުގެ ގާއިމްކުރާ އައިސް ޕްލާންޓުގެ މަސައްކަތް ވެސް އަޅުމެން މި ބަލަނީ ހަމަ ކުރިއަށް އޮތް ގާތްގަނޑަކަށް ހަމަ ދޮޅުމަހެއްހާ ދުވަސް ތެރޭގަ އޭގެ އަމަލީ މަސައްކަތް ފަށާ، މި ކޯލްޑް ސްޓޯރޭޖް ނިމުމުގެ ކުރިއަށް އައިސް ޕްލާންޓުން ހިދުމަތް އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް ދެވޭ ވަރަށް އެ މަސައްކަތް އަޅުމެން ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި މި ތިން ސުވާލުކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަނެއްކާވެސް އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ވަޒީރު އޭރު އަޅުގަނޑު ކުރި ސުވާލު އެއް ސުވާލު. އެއީ ކަންނެލި ކަނދުފަތި އެޅުމުގެ މަޝްވަރާ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ކުރިން. އެކަމާ ދޭތެރޭގަ މިހާރުގެ ވިސްނުންފުޅަކީ ކޮބައިތޯ؟ އަދި ހުޅުމާލޭގަ ގާއިމްކުރާ ކަންނެލި ޕްރޮސެސިން ފެކްޓްރީގެ މަސައްކަތުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ އަދި ސަރުކާރުގެ ވައުދާ އެއްގޮތަށް 80 ރުފިޔާ، 100 ރުފިޔާ ދޭތެރޭގަ ކަންނެލި ގަންނަން ފެށޭނީ ކޮން ތާރީހެއްގަތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަންނެލި ކޮމިއުނިޓީގެ ފަރާތުން އޭރުގަ އަޅުމެންނާ ހިސާބަށް މިއައި މަޝްވަރާތަކުގެ ތެރެއިން އެއް މަޝްވަރާ އެއީ ކަންނެލި ކަނދުފައްޗެއް މި ގާއިމްކޮށް އެކަމުގަ މި ވާނުވާ ބެލުން އިނގޭތޯ. ދެން އަޅުމެން ވުޒާރާއިން އެކަންތައް ހަމަ ޕޮޒިޓިވްކޮށް ނެގީ. އެހެންނަމަވެސް ސީދާ ކޮންކަހަލަ ކަނދުފައްޗެއް ކަމެއް އަޅުމެން ގާއިމް ކުރާނީ، އަޅުމެންނަށް އަދި މިއުޅެނީ ނުނިމިގެން. ކިހާ އެބަހުރި މި ކަނދުފަތިތައް ގާއިމް ކުރަން ޕޮޒިޝަންސްތައް ވެސް ލިބިފަ ކަންނެލި މަސްވެރިންގެ ފަރާތުން، އަދި ލިސެންސް ވެސް ލިބިފަ އެބަހުރި ކަންނެލި މަސްވެރިންގެ ފަރާތުން. އަޅުމެން އަދި ސީދާ ސީދާ މި ވަކި ޕޮޒިޝަނެއް، ވަކި ގޮތެއް، ވަކި ތާރީހެއް ނުނިންމަން އެކަމަކަށް. މި އަލަށް ގާއިމްކުރެވޭ ނެޓްވޯކަކަށް ވާތީއާ އެކީގަ މީގަ މުހިއްމު ދިރާސާތަކެއް މި ހެދެން ޖެހޭ ކަމަށް އަޅުމެން މި ދެކެނީ. އެހެންނަމަވެސް އެކަމަކީ ނުކުރާނެ ކަމެއް ނޫން. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް މިއަހަރު ނޫނީ މިއަންނަ އަހަރު ކުރީކޮޅު އަޅުމެން ބަލާނަން އެކަންތައްތައް އަޅުމެންނަށް މި ކޮޅެއްގަ ޖެއްސޭތޯ. މި ހުޅުމާލޭގަ މި ގާއިމްކުރާ ޕެކިން ފެސިލިޓީ މި ކަންނެލި މަސްވެރިން ވަރަށް ބޮޑަށް ރިކުއެސްޓް ކުރަމުން އައީ ހުޅުމާލެއިން ކަންނެލި ގަނެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ. މިހާރު އެ މަސައްކަތް ވަނީ ބަޔަކާ ހަވާލު ކުރެވިފަ. އަޅުގަނޑުމެންނަށް މި ދީފަ މީނދި 18 މަސް ދުވަސް ތެރޭގަ ކަންނެލި ފެސިލިޓީ އެ އިމާރާތުގަ މަސް މާރުކޭޓާ އެކީގަ ކަންނެލި ފެސިލިޓީގެ މަސައްކަތް 18 މަސް ދުވަސް ތެރޭގަ ނިންމާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުމެންނަށް އޮތީ ދީފަ. އަޅުމެން މި ބަލަނީ އެ މަގުން އެ މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ، މިއަންނަ އަހަރުގެ ފަހުކޮޅަށް އެ ކަންނެލި ފެސިލިޓީ އޮޕަރޭޝަނަށް ގެނެވޭނެ. ދެން ވިދާޅުވީ، އަނެއް، އަނެއް 80 ރުފިޔާ، 100 ރުފިޔާ އެ ކަން ހާސިލް ކުރުމަށްޓަކައި އަޅުގަނޑަށް ދުވަސް ދަންނަވަން، ތާރީހު ދަންނަވަން ދަތި. އެހެންނަމަވެސް މަސްވެރިކަމަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެވަޑައިގެންފަ ހުރި ހުރިހާ ވައުދުފުޅުތަކެއް އަޅުމެން އިރާދަ ކުރެއްވިއްޔާ ރަނުން ރަނަށް ފުއްދާނަން. އިނގޭތޯ؟ ރަނުން ރަނަށް ފުއްދާނަން. އަގެއްގެ ވާހަކަ ވިދާޅުވެފަ ވެއްޖިއްޔާމު އިރާދަ ކުރެއްވިއްޔާ އެ އަގަށް އަޅުމެން ރީޗް ކުރާނަން. އެކަމަކު އެނގިވަޑައިގަންނަވާނެ އިއްޒަތްތެރި މެމްބަރަށްވެސް އަގެއް ދީފަ ކަމެއް ކުރަން ބަލާއިރުގަ އެ އަގު ދީފަ އެކަން ކުރަން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހުރީ ކުރަން މި ސިނާއަތުގަ. އެ މަސައްކަތްތައް އިރާދަ ކުރެއްވިއްޔާ މަޑުޖެހުމެއް ނެތި ކުރިއަށް ކުރެވެމުން މިދަނީ. އަޅުގަނޑަށް އެ ޔަގީންކަން މިއަދުވެސް އިއްޒަތްތެރި މެމްބަރަށާ ކަންނެލި މުޅި ކޮމިއުނިޓީއަށް އަޅުގަނޑު އަރުވަން ރައީސުލްޖުމްހޫރިއްޔާ އެ ވެވަޑައިގެންފަ އެވާ ވައުދުފުޅާ އެއްގޮތަށް އިރާދަ ކުރެއްވިއްޔާ ކަންނެލި މަސްވެރިންގެ އަތުން މަސް އަޅުމެން ގަންނާނަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިއަދަށް ސުވާލަށް ކަނޑައެޅިފައިވާ ވަގުތު މި ހަމަވީ. އިއްޒަތްތެރި ވަޒީރު، މެމްބަރުން ކުރެއްވި ހުރިހާ ސުވާލަށް ޖަވާބު ދެއްވިކަމަށްޓަކައި އިއްޒަތްތެރި ވަޒީރަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު މި އެޖެންޑާ ނަންބަރު 6އަކަށް ދާނަން. 6އަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑަށް މިއަދު ޒިކުރާ މި އިންޓަރނޭޝަނަލް ކޮލެޖުގެ ކުދިން މިތަނަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ދެއްކުނީ އެންމެ ރަނގަޅު ރީތި ނަމޫނާއެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މަޖިލީހަކީ ވަރަށް މި އަޚްލާގު ރަނގަޅު ބޭފުޅުން ކޮޅެއް ތިބި މަޖިލީހަކަށް ވާއިރުގަ އަޅުގަނޑުމެން އެ ނަމޫނާ ދައްކަން ޖެހޭނީ އެކުދިންނަކީ މުސްތަޤްބަލުގަ މަޖިލީހަށް އަންނަން ތިބި ކުދިން. އެހެންވީމަ އެ ކުދިންނަށް ތަންކޮޅެއް އަޅުގަނޑުމެންގެ ކަންތައްތައް ރަނގަޅަށް ގެންދިޔުމަށް އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންނަށް ގޮވާލަން. ދެން އަޅުގަނޑު މިދަނީ އެޖެންޑާ ނަންބަރު 6އަކަށް، 6.1. ސަރުކާރުގެ ފަރާތުން ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން. ގާނޫނު ނަންބަރު 32/2024 ބޭރު ފައިސާއާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. އެޖެންޑާ ނަންބަރު 7، އިބްތިދާއީ ބަހުސް. 7.1، ސަރުކާރުގެ ފަރާތުން ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 32/2024 ބޭރު ފައިސާއާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު. ބިލް ހުށަހެޅުއްވުމަށާ ޖަވާބުދާރީވެވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. ބިލްގެ އިބްތިދާއީ ބަހުސް ހިނގަމުންދާއިރު 15 މިނެޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ވެސް ކުރިއަށް ގެންދެވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގަންނަވާނެ. ބިލް ހުށަހަޅައިދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 32/2024 ބޭރު ފައިސާއާ ބެހޭ ގާނޫނަށް މި ހުށަހަޅުއްވާފައިވާ، ސަރުކާރުގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އިސްލާހު ހުށަހެޅުމުގެ މައިގަނޑު މަޤްޞަދު އަޅުގަނޑު ދަންނަވާލާނަން. ސަރުކާރުގެ ފަރާތުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ ގާނޫނު ނަންބަރު 32/2024 ބޭރު ފައިސާއާ ބެހޭ ގާނޫނުގެ ދަށުން ބޭރު ފައިސާއިން ލިބޭ އާމްދަނީ ބޭންކަކަށް ޖަމާކުރުން ލާޒިމްވާ ފަރާތްތަކާއި، ބޭރު ފައިސާއިން ލިބޭ އާމްދަނީ މާރުކުރަންޖެހޭ ފަރާތްތައް ކަނޑައެޅުމުގެ މިންގަނޑު މުރާޖަޢާކޮށް، ކެޓަގަރީ A ޓޫރިޒަމް އެސްޓެބްލިޝްމަންޓްތަކުން ބޭރު ފައިސާ ރުފިޔާއަށް މާރުކުރަންޖެހޭ ގޮތުގެ އުސޫލުތައް ހަރުދަނާ ކުރުމަށް، ޓޫރިޒަމް ދާއިރާގެ ވިޔަފާރިތަކާ މާލީ އިދާރާތައް ފިޔަވާ އެނޫން ވިޔަފާރިތަކުގެ ތެރެއިން 100% ދިވެހި ހިއްސާވާ ވިޔަފާރިތަކުން ބޭރު ފައިސާ ރުފިޔާއަށް މާރުކުރަންޖެހޭ މިންވަރު ލުއިކޮށްދިނުމަށް، ގާނޫނުން ލާޒިމްވާ މިންވަރަށް އަދި ލާޒިމްވާ މުއްދަތުގަ ބޭރު ފައިސާ މާރުކުރުމުގަ ދަތިތައް ދިމާވަމުން ދާ ފަރާތްތަކަށް ލުއި ގޮތެއް ހަމަޖައްސާދިނުމަށްޓަކާ ބުނެވިދިޔަ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުން. މި ބިލާމެދު، މި ބިލްގެ މި ވާ ކަންތައްތަކެއް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު އަކުރުން އަކުރަށް ދަންނަވާކަށް ނެތިން. އެހެން ނަމަވެސް، އަޅުގަނޑު ދެ ކަމެއް ފާހަގަކޮށްލާނަން. މައިގަނޑު ގޮތެއްގަ މި ބިލުގަ ހުށަހަޅާފައި ފަސް އިސްލާހެއް ހުށަހަޅާފަ، މި އަށް އިސްލާހެއް ހުށަހަޅާފަ އޮންނާނެ. އޭގެ ތެރޭގަ މި ހުރިހާ މާއްދާތަކެއްގަވެސް ބަޔާންކޮށްފަ ވާނީ، ކުރީގަ މި ގާނޫނު ފުރަތަމަ އާއިރުގަ ހުރި ކަންތައްތަކަށްވުރެން ލުއިކޮށްދިނެފަ ވަރަށް ގިނަ މި އިސްލާހުތަކެއް. އެގޮތުން އެއް މާއްދާ އަޅުގަނޑު ދަންނަވާލާނަން ހަމައެކަނި މި ރެކޯޑަށްޓަކާ އިނގޭތޯ. ކުރީގެ ގާނޫނުގަ މި އިސްލާހުގެ ފުރަތަމަ އިސްލާހުގަ މި ބުނެފައި އޮންނާނެ 25 މިލިއަން އެމެރިކާ ޑޮލަރު ލިބޭ ފަރާތްތަކުން މާރު ކުރަން ޖެހޭ ކަމަށް. މީގެ ފުރަތަމަ އިސްލާހުގަ އޮންނާނީ 15 މިލިއަން ޑޮލަރާ ހިސާބު. އެހެންވީމަ 25 މިލިއަނަށް މިހާރު ބަދަލުވީމަ އެއީ ލިބިގެންދާ ވަރަށް ބޮޑު ލުޔެއް އާމްދަނީގެ ގޮތުން. އަދި ހަމަ މިއާ އެއްކޮށް ވަރަށް ބޮޑު އިޚްތިޔާރެއްވެސް ދީފަ މީގެ މި ބިލުގެ އެކި އެކި މާއްދާތަކުގަ ހުންނާނެ. އެގޮތުން ބަލާލާއިރު ޖުމްލަ ގޮތެއްގަ މި އަށް އިސްލާހުގެ ސަބަބުން ދިވެހި ވިޔަފާރިވެރިންނަށާ އަދި ބޭންކުތަކަށް ޑޮލަރު މާރުކުރާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ލުއި ލިބިގެން ދާނެ. އަޅުގަނޑު އެދެނީ އިއްޒަތްތެރި މެމްބަރުން މި ބިލާ މެދުގަ ބަހުސް ކުރައްވާއިރުގަ ބިލުގެ މާއްދާތަކަށް ވަރަށް ފުންކޮށް ވިސްނަވާ ނަޒަރު ކުރައްވައިގެން ބިލުގަ ހުރި މާއްދާތަކަށް ބަހުސް ކުރެއްވުމަށް. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް ރަނގަޅު އަދި މީގެ ސަބަބުން އެތައް ލުއިތަކެއް ލިބިގެން ގޮސް މިހާރު މި ދިމާވެފައިވާ ޑޮލަރުގެ ދަތިކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ރަނގަޅު މަގެއް ހުޅުވިގެން ދާނެ މި ބިލުގެ ސަބަބުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައި ވަނީ ޖުމްލަ 4 ގަޑިއިރު، އެއީ ޕީއެންސީއަށް 2 ގަޑިއިރާ 30 މިނެޓް، އެމްޑީޕީއަށް 35 މިނެޓު، އެމްޑީއޭއަށް 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓު، އެމްއެންޕީއަށް 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑުމެން ދެން މިދަނީ ހުސްވަގުތުކޮޅަކަށް. ހުސްވަގުތުކޮޅަށް ފަހު ދެން ބަހުސް ކުރިއަށް ގެންދެވޭނީ. މަޖިލިސް ދެން ވެރޭނީ 11 ޖަހާއިރު.